ތަޖުރިބާ ހުރި ކުދިން. އަދި ރަނގަޅު މި އަދަދުވެސް. މަސައްކަތްތަކެއް ކުރަން. އަނެއް ބޭބެ ކިޔެވުމާއި ކުރީގެ މާދަމާ ނައިބް ރައީސް އޮތީ ނަތީޖާ އިޢުލާން ކުރުމުގެ ނުދެވުނީ. ހަމަ އެކަނި ތާވަންކަމުގެ ދެންނެވި ހަމަ. އަދި ފުރުސަތު ލިބުނީ ހަމަ އަނެއް އިޢުލާން ކުރެއްވި ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުން އަނެއް ދުބާއި ޤުރުއާން މުބާރާތަށް ކުދިން ހޮވަން ދެއްތޯ އަނެއް ކުރިމަތިލާ. ދެން ނަބީހު ވެސް ހަމަ ކުރިމަތިލި، ކުރިމަތިލައިގެން އޮޑިޝަނުން ހަމަ ހޮވުނީ އިރާދަކުރެއްވިއްޔާ. ދެން ވަރަށް އުފާވި ދެއްތޯ ހަމަ ހޮވުނީމަ ވެސް. ދެން ކުރިން ވެސް ހަމަ ނަބީހު ވަނީ މީ 2017ގަ ވެސް ހަމަ މިކަހަލަ ފުރުސަތެއް ލިބިފަ. އެކަމަކު ދެން އެފަހަރު މިކަހަލަ ކުއްޖެއް ވީމަ އެ ފުރުސަތު ނުދެއްވާ. މިފަހަރު ހާއްސަކޮށް އެއްވެސް ތަފާތު ކުރުމެއް ނެތި އެ ފުރުސަތު ލިބުނީމަ ވަރަށް އުފާވެފަ މި ހުރީ އަސްލު ހަގީގަތު. ހަމަ ޤުރުއާނާ ބެހޭ މަރުކަޒުން ހަމަ އެއީ ވާހަކަ ދައްކަން ނޭނގޭތީވެ ދެއްތޯ އެފަހަރުގަ އެކަލަ މި އެބޭފުޅުން ދެންނެވީ އެކަލަ ވަކި ހިސާބަކުން ދޫކޮށްލަން ވެސް ޖެހޭނެޔޭ. އެހެންވީމަ އެކަލަ މިކަހަލަ ކުއްޖަކަށް ނީންނާނެ ދެއްތޯ ތަނަށް ގޮސް އެހެން އުޅެވޭކަށް. ދެން އަނެއް މަންމަޔަށް ވެސް ނުދެވޭނެޔޭ. އެކަ ދެއްވަނީ އެންމެ ޓިކެޓެކޭ ދެއްތޯ. އެކަމް މިފަހަރު ހުރިހާ ކަންތައްތަކެއް ހަމަ މިދެންނެވި އެ ހުރިހާ ހުރަސްތަކެއް ހަމަ މި ގިރާ ކުރައްވާ ކުރިމަތި ލައްވައިގެން ހަމަ މި ވަކި ތަފާތު ކުރުމެއް ނެތި ހުރި އެކަން މިދަންނަވާ އަބަދުވެސް އޮންނަ ސިޔާސަތު އެއްވެސް ކުއްޖެއް ބާކީ ނުކުރުމުގެ ސިޔާސަތު ދެއްތޯ. އޭތި ތަންފީޒު ކޮށްފިއްޔާ މިފަހަރު ވަރަށް އުފާވެއްޖެ އަސްލު. ހަމަ އަލްޙަމްދުލިއްލާހި ބުނަން.